เดี๋ยวไข่ถลอก บาดหลวกเป๊ะ ร้องนั่น กูไปเข้าส้วมโรงเรียนนี้ไม่ได้ขี้ดีกับเพลงใบเตย ใช่ อีเจ้ามันไปยืนร้องอยู่หน้าตู้ส้วม กูอยู่ในมันยืนร้องอยู่ ขอดูเธอหน่อย ฉันเองจะเปิดนะ ฉันเองจะเปิดนะ ขวดเดียวซะ มึงว่าพรื้ก็ เดียวซะ ใช่อะ กูไม่ทุกทีอะ เปิดพรื้ หันเออ โบจริงกู อีเจ้าอันเออ ไปยืนร้องเพลงใบเตย กูโบ กูออกจากส้วมตึงมันเข้าหน่อย เข้าไปตึงตู้ไปใจปิด ไปตึงผนัง ได้ยินเสียงดัง ได้ยินชัดเจนเลยเสียงดัง โย ตั้งห้ามเจ้าปากหนังขี้ไม่มั่งเลยแต่ว่า ได้ยิน เออ ตั้มกูเป็นแหละ กูได้ยินชัดนี่เสียงดัง ก้อยเด็กหญิง มันว่ากุมตู้ไว้ตี้นะพี่นะ กูกุมให้ แต่ว่ากูไม่ใจปิด กูเปิดเข้าเปิดออก ดังหน้าเต็นท์ตู้โรงเรียน ดังเปลือ ออดแอด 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 มาวันนี้เราเล่นเปล่าๆ ที่งานครูเจ้าคาราวาโก โอ้ พี่น้องก็น่าเอ็นดู มานั่งไหว้ครูกันตั้งปากหนัง ขอบคุณแฟนที่มากันจัง พี่น้องปากหนังที่มาวันนี้ โรงเรียนเราคุณครูก็ดีที่มาวันนี้ ขอบคุณมากมาย หากวันนี้เราเล่นไม่จบ ถ้าหากฝนตกจะทำยังไง ถ้าเล่นไม่จบจะว่ากับใคร โอ้ ไม่เป็นไร กระดาษเอาครบ 58,000 58,000 58,000 58,000 โอ้ เจ้าเล่นปนโรงนั้น ดังนะ เออ ร้อยใต้ หรือที่จบไหม หรือที่เพลงฮอตแอด เพราะกูฟังไม่ตก กว่าแลบ กว่าแลบ แลบ แลบ นั่งตัดแลบไปใส่ก๋วยจั๊บ อะไรก็มีกินหรอก กว่าแลบ กว่าหลัว นั่งรอให้ผัวมารับ คอยโบมาเลย อ๋อ อาจารย์ไม่จบเออ รุ่นหรือที่ไม่ใช่ฮอตแอดแล้ว ไอ้ร้อยอะ ฮอกแฮก เมื่อตอนเช้าเราพาอาจารย์ไปโรงพยาบาลที่ชื่อปากหนัง โอ้ คุณหมอก็ใจดีจัง ไปโรงพยาบาลปากหนัง 3 วัน ฤๅษีจะไปตอนวัน เพราะว่าสีนั้นมันไม่ค่อยดี ตอนแล้วตอนมาสองที เพราะหมอบอกนี่นะนอนกินควัน ฮอกแฮก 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 แม่มึงเออ ขอบคุณครับ ให้ได้บาอยู่ปานนั้น บาอย่าให้ได้จึก ให้เปียกร้องเพลงไรก็เปียก พี่น้องก็จอบหัวค่ำ ลมหายใจในโรงพัก อ๋อ จักเพลงลมหายใจในโรงพัก ซื้อพายหัวแดง ชวนกันเล่นเค็งได้แรงนักหนา รู้จักใครก็โทรนัดมา นั่งกันพร้อมหน้า ฮอกค่าพอดี ได้วงหนึ่งแล้ว แลกเบียร์เตรียมไว้ ลงมือแจกพาย อย่าได้รอรี กาแฟยกมาถ้ามี เจ้าบอลใจดี เพราะมีขาต้อง อ๋อ เรื่องการพนัน คนหลายชนชั้นชอบกันมากมาย แต่หูหลองตอนวันสายสาย รถจอดวงพายมากมายหลากสี หลังคนกระจอก ไอ้พวกตาหล่อแม่สามัคคี หนามั่งแพ้มั่งยังดี ทำไมวันนี้ยิ่งตียิ่งตัน ดวงไม่ดีแล้วจ้ะ เสียงรถวอดังมาแต่ไกล ยืนแลไม่ค่อยแน่ใจ ว่ารถไอ้ไรใจสีปานนั้น ตู้ขาวหัวแดง ใครโชว์โตแจ้งจะคิดแกล้งฉัน แม่แต๋วรีบวิ่งเร็วพลัน ตาจาแน่หยิกทัน ให้มันรู้ไป วะ วิ่งจนหมดแรง โดดข้ามกำแพง เมื่อยแข้งเมื่อยขา